ད་ཐོག་མ། 首先要透過網絡聽聞嘅殊勝嘅僧團，同埋僧眾們，同埋法友，首先問候大家吉祥如意，just it。咁我哋今次嘅課程主要講到嘅係部派佛教裏邊嘅18部派，咁就係部派根本分裂之後，然後又有支末部派分裂咧，總共有18部派。我哋就講到呢個內容。咁講到呢個主題，我哋依據嘅係北傳佛教嘅主要嘅典籍係《二部中輪論》。咁喺呢部論著當中，講到18個部派。首先咧講到嘅係兩個，就係上座部同埋大眾部。咁喺裏邊咧，大眾部咧，首先出現支末部派嘅分裂。支末分裂咧，就係從大眾部開始。咁之後咧，上座部嘅內部咧，亦都分出唔同嘅部派。咁大眾部嘅分裂嘅部分咧，我哋上一堂講到，咁今次咧係上座部分裂嘅部分。咁主要依據嘅咧，亦都係《二部中輪論》。咁上座部咧，主要嘅分裂咧有七次，分裂咗七次，咁啊出現咗11個支末嘅部派。咁喺《二部中輪論》有提到一部分嘅內容。 ད་འདུག་འདུག་ཞུས་ན་འགྲིག་གི་མེད་འགྲོ། ད་དེ་ཡང་གཞུང་ལུགས་དེ་ཡང་རེད་བ། སྟོན་པ་མྱ་ངན་ལས་འདས་ནས་ལོ་300་ནས་400་མ་ཟིན་གྱི་བར་དུ་ལ་ཡང་ 咁主要係 གནས་བརྟན་སྡེ་པ་ནང་ཁུལ་ལ་ཡང་སྡེ་པ་ 喺佛陀涅槃咗300年，到未夠400年之間咧，上座部內部咧，亦都分出好多嘅部派。咁其中最主要咧係大嘅兩個支末部派咧，係邊兩個咧？就係說一切有部同埋犢智部。咁首先咧，第一次嘅分裂咧，上座部第一次分裂喺二部中輪論嘅講法咧， སྡེ་པ་གནས་བརྟན་པའི་དེ་དུས་ཅུང་ཟད་རྗེས་སུ་བྱུང་ནས་ད་གང་ལྟར་གནས་བརྟན་པའི་སྡེ་པ་དེ་ཨ་ནི་ 原文咧就係其上座部經已所時，一未和合。300年初有小乖爭，分為兩部，一說一切有部，亦名說因部，二即本上座部，轉名說山部。 སྔོན་གྱི་གནས་བརྟན་པའི་སྡེ་པའམ་གངས་རིའི་སྡེ་པ་ཟེར་སྡེ་པ་གཉིས་བྱུང་བ་ཡིན་པ་རེད། ད་གངས་ཀྱི་རི་བོ་དེ་གྱེས་ཐེངས་དང་པོ་དེ་ལ་ཡང་འདས་ལོ་200འི་ནང་ལོགས་ལ་ཡང་ཨ་ནི། གྱེས་ཐེངས་དང་པོ་དེ་ལ་ཡང་འདས་ལོ་200འི་ནང་ལོགས་ལ་ཡང་ཨ་ནི། གནས་བརྟན་པའི་སྡེ་པ་ལ་ཡང་དུམ་བུ་གཉིས་སུ་འཐོར་བ་བྱས། ཨ་ནི། གངས་ཀྱི་རི་བོའི་སྡེ་པ་ཟེར་ཡག་ཅིག་དང་ཐམས་ཅད་ཡོད་པར་སྨྲ་བའི་སྡེ་པ་ཟེར་ཡག་ཅིག་གཉིས་བྱུང་བ་རེད། 呢度提到第一次分裂咧，就係佛涅槃咗足夠300年嘅時候。 ཁོ་རང་གི་རྩ་བའི་གི་གནས་བརྟན་གྱི་སྡེ་པ་ཅིག་ཡོད་རེད་པ། རྩ་བའི་གི་གནས་བརྟན་པའི་སྡེ་པ་དེ་ཚོ་ཨ་ནི་རི་བོ་གངས་ཅན་གྱི་ཕྱོགས་ལ་ཡང་གནས་སྤོས་བྱས་ནས་ 咁呢度提到一個叫做雪山部，咁就係第一次說一切有部分出嚟，咁根本嘅上座部本身咧遷居到去雪山，即係喜馬拉雅山一帶咧，而因為咁咧而得到呢個名。咁所以咧喺上座部第一次分裂，首先咧分出嚟咧叫做說一切有部。咁剩落嚟咧就係根本嘅上座部咧分出嚟，咁就轉名咧就叫做雪山部。咁分出嚟嘅，再分出嚟，即係叫做說一切有部。咁呢一部咧係依據咧異部宗輪論嘅講法咧，說一切有部咧係上座部當中勢力最強大嘅一支嚟。咁佢主要咧嘅主張咧係三世實有，同埋法體咧係恆有嘅。咁佢咧就有得到咗咁樣嘅名，咁就叫做咧說一切有，即係說一切有部。佢哋認為咧三世係實有，法體咧都係恆有嘅，咁就得到呢一個名。咁呢個係上座部第一次分裂。咁第二次分裂咧係呢度睇到咧係佛涅槃咗後300年之內，咁就從一切有部分出犢子部，咁就再有一個咧叫犢子部。咁呢個咧係第二次嘅分裂，由佛涅槃咗300年之內咧，就係200年到300年之內咧，就分出咗咧，說一切有部，再分出犢子部。咁呢個犢子部咧，佢係從說一切有部分出嚟。咁佢有一個出名嘅主張咧，就係不可說為異於蘊嘅補特伽羅我咧。咁喺當時古印度咧，喺長時間都有呢個犢子部嘅影響力啊，係好大影響力嘅。咁佢哋叫做犢子嘅最主要嘅原因咧，就係佢嘅有位長老嘅名嚟，咁而呢位長老嘅名而創立嘅。咁呢度有好多嘅故事，咁首先唔多講。咁接住第三次分裂咧，就喺佛陀涅槃咗300年之內咧，從犢子部咧又再分出咗幾個部派。咁就係異部宗輪論有提到咧，就係此後於此第300年，從犢子部流出四部：一、法相部；二咧係賢就部；三係正量部；四係密南山部。ད་གནས་མ་བུའི་སྡེ་པའི་ནང་ལོགས་ནས་ཨ་ནི་ཆོས་ཕྱོགས་པའི་སྡེ་དང་བཟང་པོའི་བུའི་སྡེ་དང་དེ་འདྲས་ཀྱི་ད་གང་ལྟར་ཀུན་གྱིས་བཀུར་བའི་སྡེ་དང་གྲོང་ཁྱེར་གྲུབ་པའི་སྡེ་ཟེར་དེ་འདྲ་བྱུང་བ་རེད། ད་འདི་ཁ་ཉན་གི་མི་འདུག་ཁོ་དེ་མ་ད་འདུག་ཟེར་རེད་ཤག་ལགས་སོ། ད་དེ་ནས་གྱེས་ཐེངས། 好。 ཚང་མ་འཁྲུག་རུ་བསྡད་ཤོག་ཨ། བསྡད་ཤོག་ཨ། ཨོ་ཅིག་རེད་ཟེར་ད། གང་ལྟར་བྱས་ནས་ག་རེ་ཞུ་དགོས་རེད་ད། གྱེས་ཐེངས་གསུམ་པའི་སྐབས་ལ་ཡང་སྟོན་པ་མྱ་ངན་འདས་ལོ་300འི་ནང་ལོགས་ལ་ཡང་གནས་མ་བུའི་སྡེ་པ་ལས་སྡེ་པ་ 咁所以喺呢度講到喺上座部第三次分裂係從係之前分出嚟嘅犢子部咧，再分出幾個部派。咁係邊幾個支分呢？ ཆོས་ཕྱོགས་པའི་སྡེ་ཟེར། ཆོས་ཕྱོགས་པའི་སྡེ། 首先呢係法相部。 ག་རེ་བྱས་ནས་རྒྱུ་མཚན་ག་རེའི་དབང་གིས་ནི་ཆོས་ཕྱོགས་པའི་སྡེ་ཟེར་ལབ་ཀྱི་ཡོད་རེད་ཞུས་པ་ཡིན་ན། ཆོས་ཕྱོགས་པའི་སྡེ་ཟེར། 點解佢叫做法相部呢？ ཆོས་ཕྱོགས་པ་ཟེར་དེ་ནི། 主要咧，因為咧係創立嘅呢個部派嘅長老咧，就叫做法相。 སྡེ་པ་ཆགས་ཀྱི་ཡོད་པ་ཡིན་དུས་ཙང་ནས་ཨ་ནི་ཆོས་ཕྱོགས་པ་ཟེར་ལབ་དགོས་རྒྱུ་མཚན་དེ་རེད། ད་དེ་ནས་བཟང་པོའི་བུ་ཡི་སྡེ་ཟེར་དེ། བཟང་པོའི་བུ་ཡི་སྡེ་ཟེར་དེ། 然後咧就係賢宙部，亦都係咧嗰位長老嘅名咧叫做賢宙，所以咧就有咗呢個名。咁然後就係正量部。咁之所以佢有呢個名咧，原因就係因為從犢子部分出嚟，又講到犢子部分出四部，喺四部咁咧，最主要咧係正量部，因為佢嘅部派主張，佢哋嘅主張咧係眾人都所承許嘅，所敬重嘅，所以咧就得到呢個正量部嘅名啦。 བྱས་ཙང་གནས་མའི་བུའི་སྡེ་པ་ལས་གྱེས་པའི་སྡེ་པ་བཞིའི་ནང་ལོགས་ནས་ད་སྟོབས་ཤུགས་ཆེ་ཤོས་འདྲ་པོ་ཟེར་ན་འདྲ་འདུག་གང་ལྟར་གནས་མའི་བུ་གི་སྡེ་པ་ཁོ་རང་གི་ད་ 咁呢度可以講咧，就喺犢子部 གཙོ་བོ་ཤུགས་ཆེ་ཤོས་འདྲ་པོ་དེ་ 係四個部派分出嚟咧，係最主要、最有力量嘅，所以咧就叫做正量部。咁之後下一個咧就係叫六乘部，或者有個翻譯叫做密林山部。咁主要咧，咁因為呢個部派嘅僧眾咧，主要咧係住喺森林裏邊。咁所以咧，佢哋得到呢一個名。 ཤིང་ནགས་མང་པོ་ཡོད་སའི་རི་དེ་ཚོ་ཡང་གྲོང་ཁྱེར་དྲུག་གི་ཉེ་འགྲམ་ལ། རྒྱ་གར་གྱི་གྲོང་ཁྱེར་ཆེན་པོ་དྲུག་ཟེར་ཡོད་རེད་པ། 咁呢個林咧就係森林裏邊咧，就喺六個城嘅附近當中。咁就係當時印度咧有好出名嘅六個城市。咁主要呢啲僧眾咧就住喺呢個地方，所以咧就得到呢個名咧，就叫做六乘部，又或者咧叫做密林山部。咁都係因為佢哋其實咧都係同一個團體嚟嘅，同一個部派嚟。咁喺法相部呢四個部派咧，係因為咧對一首偈頌嘅解釋不合呢，而從犢子部分出嚟。咁接住落嚟呢，上座部第四次嘅分裂呢， ཐམས་ཅད་ཡོན་གནས་ཀྱི་སྡེ་པ་ལས་ས་སྟོན་པའི་སྡེ་པ་ཟེར་ཡ་དེ་གྱེས་པ་ཡིན་པ་རེད། 就係從說一切有部分出呢化地部。 སྡེ་པ་ཐམས་ཅད་ཡོད་པར་སྨྲ་བའི་སྡེ་པ་ལས་ས་སྟོན་གྱི་སྡེ་དང་ཞེས་བྱ་བ་སྡེ་པ་གཞན་རྣམས་རྣམ་པར་བཀོད་དོ་ཟེར། 咁所以咧係嗣後於此第300年，從說一切有部復出一部，名化地部。 སྡེ་པ་འདི་གི་སྲོལ་གཏོད་བྱེད་མཁན་ 咁點解叫化地部呢？主要係因為呢一部嘅創立者咧，原本咧係一位國王，後來咧佢出家，然後悟道，證悟真理。咁所以咧，佢曾經咧係依靠佛法，依靠正法咧去教化佢嘅人民啦，咁守護國土，所以咧就得到呢個名叫做化地部啦。 ད་དེ་ནས་གྱེས་ཐེངས་ལྔ་པ། གྱེས་ཐེངས་དང་པོ་གཉིས་པ། དེ་ལ་དེ་ནོར་འདུག་གསུམ་པ་བཞི་པ་རེད་འདུག་接住咧就係第五次嘅分裂。 གྱེས་ཐེངས་དང་པོ་གཉིས་པ། གསུམ་པ་བཞི་པ་རེད་ཤག་འདི་ལྔ་པ་དྲུག་པ་དེ་ནོར་ཤག་ད་དེ་ནས་གྱེས་ཐེངས་ལྔ་པ་དེ་ཆགས་རེད། གྱེས་ཐེངས་ལྔ་པ་དེ་ག་དུས་བྱུང་བ་རེད་ཟེར་ན་སངས་རྒྱས་མྱ་ངན་ལས་འདས་ 咁接住係第五次嘅分裂，咁啊係佛涅槃咗300年之內咧，就係從化地部又分出咗法藏部。 འདས་ལོ་300འི་ནང་ལོགས་ལ་ཡ་ཨ་ནི་ཐམས་ཅད་ཡོད་གནས་ཀྱི་སྡེ་པའི་ནང་སྡེ་པ་ལས་ཨ་ནི་ 咁喺第六次分裂咧，就係從一切有部咧，再分出忍光部。咁第七次分裂咧，就係從說一切有部咧，分出經量部。咁就有七次嘅分裂。咁首先咧，我就講第五次嘅分裂咧，就係從化地部咧分出法藏部。咁法藏部嘅名嘅意思係咩咧？咁係因為咧，亦都係有位長老叫做法藏，所以咧得到法藏部呢個名。 བོད་སྐད་ནང་བསྒྱུར་ཡོང་དུས་མཚམས་མཚམས་ཆོས་སྦས་པ་བསྒྱུར་བཞག་མཁན་དེ་འདྲས་ཡོང་བསྡད་ཡོད་རེད། ཡང་མཚམས་མཚམས་ཆོས་སྲུང་བ་བསྒྱུར་བཞག་མཁན་དེ་འདྲས་ཡོང་བསྡད་ཡོད་རེད་པ། བསྒྱུར་བྱེད་སྟངས་མི་འདྲ་ཅིག་རེད་མ་དོན་དག་རྡོག་རྡོག་ད་ག་འདྲ་དྷརྨ་གུཔྟ་ཟེར་ཡ་ཅིག་གི་བཙུན་པ་ཅིག་གིས་སྲོལ་གཏོད་བྱས་བཞག་པའི་སྡེ་པ་ཆགས་བསྡད་ཡོད་རེད། 呢個名咧就叫做Dharmagupta。咁藏文咧就會翻成ཆོས་སྲུང་。咁所以個翻法又唔同嘅。咁係頭先講到第六次分裂，就係從說一切有部再分出忍光部。咁佢亦都有叫做善瑞部。咁忍光部得名嘅原因咧，亦都係因為有位長老叫做忍光。咁忍光其實就係迦葉嘅意思，就好似大弟子迦葉咧嘅族嘅名嚟嘅。咁因為呢位長老咧，佢係出身於呢一個古仙人，就係迦葉呢個族姓啦。咁嘅一位長老咧，所以咧就係叫做忍光，所以咧就叫忍光部。咁就係佛涅槃滿咗400年之後咧，就從說一切有部再分出經量部。 ཁོ་རང་གི་ཁྱད་ཆོས་རུ་ག་རེ་ཆགས་བསྡད་ཡོད་རེད་ཟེར་ན། སྡེ་པ་འདི་གི་མངོན་པའི་སྡེ་སྣོད་དེ་ཚོ་ལ་ཡ། དེ་ག་ཚོད་ཅིག་གི་ག་རེ་ཞུ་རེད། 咁咧， བརྩི་འཇོག་མི་བྱེད་པ། 呢個經量部咧就係 དགོངས་པ་དེ་ཚོ་ཚད་ལྡན་དུ། 佢哋咧就係認為咧就唔以阿毗達摩為最可靠嘅依憑，咁而係以經藏嘅密義為正量，所以咧佢哋得到個名叫做正量部或者經量部，因為佢更加重視經藏嘅嘅物業，所以佢哋名為咧經量部。咁又有另外一個名咧，叫做說轉部。咁點解會有個咁名咧？咁就係呢個部派嘅名咧，就係因為習氣嘅種子係轉移，就係從前世轉移到後世，所以就叫做說轉部啦。咁呢個經量部咧，都係咧，係我哋藏傳佛教主要有四個部派，有小乘嘅兩個部派啦，大乘兩個部派，就係說一切有部啦，同埋經量部，就係講緊小乘咧，就係呢兩個部派。咁大乘嘅話咧，就係唯識部同埋中觀部啦。咁所以藏傳佛教嘅宗義咧有四部喎。咁係經量部咧，係18個部派咧，好後期先分裂出嚟嘅一個部派。咁後嚟咧，藏傳佛教咧，主要有四個部派咧，就將佢咁呢度點樣嘅一個演變歷史咧，之後可以再同大家講。咁所以喺二部中輪論裏邊，佢做咗點樣結論咧？就係總共咧有11個部派，一切有部、說山部、犢智部、法相部、賢就部、正量部、密林山部、化地部、法藏部、引光部、經量部。咁總共有11個部。咁所以咧，亦都有說山部咯。咁總共有11個。咁呢度就係二部中輪論咧，就係由點樣去變成有11個部派。咁然後就係講支末部派分裂而用南傳佛教嘅傳承講法。所謂南傳佛教咧，就叫做赤銅碟部。咁對於呢個部派分裂嘅方式主張咧，主要嘅依據嘅就係錫蘭嘅斯里蘭卡嘅島史同埋大史啊。咁係最主要嘅歷史嘅論著。咁仲有一部咧，就叫做論事注。 བུདྡྷ་གྷོ་ཤ། སངས་རྒྱས་དབྱངས་ཀྱིས་མཛད་བཞག་པའི་གི་གཏམ་གྱི་གཞིའི་འགྲེལ་པ་ཟེར། ད་དེ་གསུམ་པོ་དེ་ལ་ཡང་ 就係論事注啦嘅一本書。咁呢個就係南傳佛教主要依據嘅三部典籍。咁喺南傳嘅文獻當中嘅講法咧，同北傳佛教依據嘅二部中輪論咧，喺當中講到關於部派分裂咧，喺二部中輪論咧，特別喺說一切有部嘅傳規，係二部中輪論嘅作者咧，係說一切有部嘅一位作者，就係世悠論師。咁二部中輪論咧，係講最主要係說一切有部嘅傳規。咁所以南傳同北傳嘅傳規喺佢哋嘅講法咧，喺年代啦、原因以及各個部派發展嘅過程、啲隸屬嘅關係等一方面咧，都會有好大嘅差異。 དེ་ཡང་ལྷོ་རྒྱུད་ནང་བསྟན་གྱི་ཡིག་ཆའི་ནང་ལོགས་ལ་ཡང་ཆོས་རྒྱལ་མྱ་ངན་མེད་ཀྱི་དུས་རབས་ཀྱི། ཆོས་རྒྱལ་མྱ་ངན་མེད་དུས་རབས་ཀྱི་ 咁喺南傳嘅文獻當中咧，同樣主張嘅係喺法王阿育王嘅時代嘅前後咧，佛陀嘅教法咧分裂為18個部派。咁有啲文獻咧講，法王阿育王咧喺升座之前咧，有啲講咧係佢之後咯。哦，然後咧就部派分裂，有咁嘅講法。咁其中都有提到咧，有兩大根本部派，就係上座部同埋大眾部。呢啲都係同北傳佛教嘅二部中輪論嘅講法係一樣。咁關於支末部派咧，就有一啲唔同啦。咁呢度啦，我哋要知道嘅咧，南傳佛教徒咧，佢哋會自認為咧係赤銅碟部，亦都係意思係分別說部。佢哋會主張自己咧，先至係真正嘅上座部。咁啊，相對北傳佛教所依據嘅咧，就係說一切有部，佢哋主要嘅一個部派。佢哋咧就被視為咧係上座部分出嚟嘅支末部派。首先呢，喺南傳佛教依據嘅上座部嘅講法咧，就係從兩個根本部派點樣支末分裂嘅咧。首先咧就係二部中輪論差唔多，咁就係首先就由大眾部嘅支末部派最先分裂出嚟，就係由大眾部支末部派分裂。呢個係島史裏邊嘅一啲內容，咁呢度唔去多念出嚟。呢度咧講到，咁從呢個大結集裏邊咧，再分裂出嚟。咁大眾部嘅支末部派分裂係最先分裂出嚟嘅咧，總共有五個支末嘅部派，加上根本部派本身咧，總共有六個部派。咁係邊六個咧？就係牛伽部，然後係一說部、多聞部、說假部、髻多山部，呢六部。咁上座部嘅佢嘅支末部派分裂嘅情形咧，係總共咧有12部。咁呢個就係上座部南傳佛教嘅講法。咁呢度咧就相對比較複雜。咁有啲講咧就係11部。咁加埋佢自己咧，再加上根本部派本身咧就有12個部派。咁就係上座部分出嚟嘅11個支末部派，再加上根本部派本身咧，就總共有12個部派。咁咧，首先咧就係上座部分裂出嚟咧，就係有為化地部啦，同埋犢子部。咁然後咧，犢子部咧又分出咧法相部啦、賢宙部啦、六城部啦，同埋正量部。係，總共有四派。咁然後再由化地部再分出兩派咧，一個咧就係法藏部啦，一個係說一切有部。呢度講說一切有部啦。咁按照業報中論論咧，係從有部咧再分出法藏部，又有化地部。呢度咧就講化地部咧，分出兩派，就係說一切有部啦，同埋法藏部。咁然後咧，就係一切有部咧，又再分出引光部。咁由引光部咧再分就係經部、經量部。 ད་དེའི་རྒྱུ་མཚན་བརྟེན་ད་ཁོ་རང་གཉིས་ཡན་ལག་གི་སྡེ་པ་གཅིག་མ་རྩི་སྟངས་འདྲ་པོ་དེ་ཏོག་ཙམ་འདྲ་གི་ཡོད། 咁你會見到啦， ད་འོ་ན་ལྷོ་རྒྱུད་ནང་བསྟན་གྱི་གསུང་རྒྱུན་དང་ 計嘅方法咧都係有啲差異。 ད་ལྟ་གཞུང་ལུགས་བྱེ་བྲག་བཀོད་པའི་འཁོར་ལོ་གཉིས་ཀྱི་ 南傳佛教同北傳咧喺業報中輪論，佢哋主要咧之間有咩分別差異咧？咁主要嘅差異咧就係說一切有部咧，喺北傳佛教就係上座部嘅中流砥柱一樣，係最重要。但係從南傳嘅大師或者導師咧，說一切有部咧，被視為咧比較枝末出嚟。佢哋係由化地部分出嚟嘅一個比較枝末嘅一部派。咁呢個最基本嘅差異就係對於說一切有部嘅地位咧，北傳同南傳嘅講法好大差異。南傳咧就認為自己係正統啊，流傳喺錫蘭、斯里蘭卡啦，就係佢哋就係原始嘅上座部真正嘅傳承。咁講到說一切有部咧，佢哋就會話唔係真係上座部嘅傳承咧。咁尤其藏傳佛教認為咧，四部派咧，認為說一切有部會認為好重視釋迦光、功德光、尊者等等啦，佢哋嘅著作咧都會提到，就會講到說一切有部，唔單止係咁講，講根本說一切有部。佢哋因為叫根本嘅原因，就係因為佢哋係所有部派嘅根本，所以就叫根本說一切有部，喺藏傳佛教裏邊嘅。但係咧，喺呢度現代學者嘅講法咧就會有啲唔同。咁就認為說一切有部咧係冇咁重要。咁呢個係一個部派上嘅偏見啊。咁但係喺藏傳佛教裏邊咧，就好重視呢個說一切有部，認為咧，咁真正嘅上座部咧就係說一切有部啊。咁但係南傳佛教就唔認為，南傳佛教認為咧，佢哋係最後枝末分裂出嚟嘅部派嚟嘅，說一切有部係。咁就係 ཕྱི་རོལ་པའི་སྡེ་པ་18་ཟེར། ད་དེ་འདྲས་བཤད་ཡག་གི་ལུགས་སྲོལ་ཅིག་བྱུང་ཡིན་པ་འདྲ། ད་ལྟ་ལྷོ་རྒྱུད་ནང་བསྟན་གྱི་དཔེར་ན་གླིང་ཕྲན་གདུང་རབས་ལ་སོགས་པའི་ཡིག་ཆའི་ནང་ལོགས་ལ་ཡང་部派 སྔར་སྲོལ་གྱི་སྡེ་པ་18་དེ་ཚོ་བཤད་ 之外嘅一個講法。 ད་ལྟ་སྡེ་པ་18་ད་ལྟ་ང་རང་ཚོ་གོང་དུ་བགྲངས་པའི་སྡེ་པ་18་ཞིག་འདུག་བ། ཕལ་ཆེན་སྡེ་པ་ལས་ 咁就係咧， གྱེས་པ་ག་ཚོད་ཡོད་མེད་རེད་པ། ད་ག་ནང་བཞིན་གྱི་ཕལ་ཆེན་སྡེ་པ་ལས་གྱེས་པ་ལྔ་ 就係從大眾部分裂出嚟嘅枝末部派，上座部分出嚟嘅部派，有幾多個部派？咁喺呢啲枝末部派分裂之後咧，十個部派之後咧，又有出現咗一啲部派，係比較異端嘅，好似外道咁樣嘅一啲異端嘅派別。佢哋認為咧，喺錫蘭同埋印度咧，就係後嚟嘅，所以就叫做十八部派。咁呢個係原文係有提到。 མཆོག་ཏུ་གྱུར་པའི་གནས་བརྟན་སྡེ་པ་ནི་ཤིང་ནྱ་གྲོ་དྷ་ཆེན་པོ་ལྟ་བུ་སྟེ། རྒྱལ་བའི་བསྟན་པ་ཡོངས་སུ་རྫོགས་ཤིང་ལྷག་པ་དང་ཆད་པ་མེད་པ་ཡིན་ལ། སྡེ་པ་གཞན་རྣམས་ནི་ཤིང་ལ་ཚེར་མ་སྐྱེས་པ་ལྟ་བུའོ། ད་ག་ན་སྡེ་པ་གཞན་དག་དེ་ནི་ཤིང་ལ་ཚེར་མ་སྐྱེས་པ་ནང་བཞིན་བྱས་ཀྱི་ཚེར་མ་ནང་བཞིན་ཆགས་རེད་མ་གཏོགས་ཅིག་གིས་ད། 最初咧就係好似棵大樹咁啊，咁其他咧都係最殊勝嘅咧，就係好似大榕樹一樣咧，就係上座部。咁喺之後嘅開始嘅100年當中咧，就冇分裂啦。咁之後第二個百年咧，從17個嘅異派，譬如話雪山派咧， སྡེ་པ་མི་འདྲ་17་ཙམ་བྱུང་བ་རེད་གསུངས་འདུག་བ། ད་དེ་གའི་དེ་ཚང་མ་ལོ་ཨ་ནི་ཕྱི་རོལ་པའི་སྡེ་པ། སྡེ་པ་18་ལས་གཞན་དུ་གྱུར་པའི། 咁然後咧又出現咗咧17、18部派之後咧，又有一個說法咧，就係17個部派。 དེ་འདྲ་ཡིན་དུས་ཙང་ནས་ད་ལྟ་ལྷོ་རྒྱུད་ནང་བསྟན་གྱི་གསུང་སྟངས་དང་བྱས་པ་ཡིན་ན། ད་ག་རེ་ཞུ་བའི་ད་ལྟ་ག་རེ་ཞུ་བའི་སྡེ་པ་18་སྔ་མ་འདྲ་པོ་དེ་ད་ད་གིན་གོང་དུ་ཞུས་པའི་གི་སྡེ་པ་18་དེ་ཆགས་བསྡད་ཡོད་རེད་པ། ཕར་ཕྱིན་སྡེ་པ་ལས་གྱེས་པ། 咁呢度咧就有睇到咧，南傳有睇到咧，就有18部派，從大眾部分出咗五個部派，然後再從上座部咧再分出17個。 སྡེ་པ་18་གྱེས་ཟིན་པའི་རྗེས་སུ་ཡང་བསྐྱར་ད་སྡེ་པ་17་ཟེར་དེ་འདྲ་བྱུང་ཡོད་རེད། 咁佢哋記載咧喺18部派之後咧，又再分出17個部派。 ཡིན་ཞེས་དེ་འདྲ་གསུངས་འདུག་བ། ལགས་སོ། ད་དེ་གི་གནས་བརྟན་སྡེ་པའི་གསུང་རྒྱུན་འདི་ཞུས་ཟིན་པ་ཟེར་བ། ད་དེ་ནས་གཤམ་ལ་ཡང་། 咁呢個就係上座部嘅講法。 ཡན་ལག་གི་སྡེ་པ་གྱེས་ཚུལ་ཕར་ཕྱིན་སྡེ་པའི་གསུང་རྒྱུན་ཅིག་ 咁呢個就係部派分裂嘅情形。咁依照大眾部嘅傳承咯， ཤཱ་རིའི་བུས་ཞུས་པའི་མདོ་ཟེར་ཞིག་རེད། 大眾部嘅依據經典咧，就係出自於舍利弗問經。咁喺中文嘅大藏經裏邊咧，有呢一部。咁呢一部咧就係大概喺西晉同埋東晉嘅時期所翻譯嘅。咁就喺分成咗有兩晉，就有東晉同埋西晉呢個時期所翻譯出嚟。咁大家都熟悉係《三國演義》之後嘅朝代，即係三國之後嘅朝代。咁就大概喺西元265年到420年之間。咁就係大概喺第3世紀左右翻譯出嚟。咁呢部係好重要嘅一部典籍。咁喺現代嘅學者研究認定咧，咁呢一部咧，佢嘅立場咧係非常之鮮明嘅一個經典嚟。咁樣就可以睇係點樣分裂出嚟。咁之前睇到咧，就係北傳佛教就係由二部中輪論所為依據。咁南傳咧，佢哋主要係傳承係上座部。咁喺大眾部嘅文獻咧，佢哋係點樣去睇10個部派嘅分裂咧？就喺呢個舍利弗問經當中會有提到。咁呢度咧，呢部經咧就係當中有講到印度佛教部派分裂情況。咁有根本部派分裂嘅原因，上座部同大眾部得名嘅緣由啊，以及咧係支末部派分裂嘅次第，係都具有咧明顯唔同於北傳說一切有部嘅文獻。咁係上座部南傳嘅導釋有自己嘅特色嘅。འགྲིག་གི་ཡོད་མ་རེད། ད་དེ་ཏོག་ཙམ་ 咁呢一部舍利弗問經，佢哋認為嘅根本部派分裂嘅原因咧係唔一樣。 གསུངས་པའི་གི་ལྷ་ཆེན་པོ་བཞི་ལྔ་ད་དཔེར་ན་ཆོས་ཀྱི་རྩོད་པ་ཟེར་མ་རེད། ཆོས་ཀྱི་རྩོད་པ་དེ་དང་། 咁譬如說咧係二部中輪論裏邊咧，係佢哋所講咧就係大天五事。咁係南傳佛教文獻咧，導師裏邊咧就係認為係十是非法。咁咧，舍利弗問經咧，同呢兩者都係唔同嘅。咁舍利弗問經咧就講到係根本部派分裂，係一位叫做佛沙密多羅王滅法之後咧而出現嘅。咁啊，當時古印度咧有一個咁嘅國王，咁佢滅法之後啊，要去增擴戒律咧，因為一個咁嘅因緣咧而發生分裂嘅。 ད་དེ་ལྟར་རྒྱལ་པོ་པུ་ཤ་མི་ཏྲ་ཟེར་ཡ་དེ་རྒྱལ་པོ་དེ་མུར་ཡ་རྒྱལ་རབས་མགོ་རྟིང་སློག་བཞག་མཁན་རེད་པ། མུར་ཡ་རྒྱལ་རབས་ཟེར་ཡ་དེ་རྒྱལ་པོ་ཨ་ཤོ་ཀ་གི་རྒྱལ་རབས་དེ་རེད་པ། དེ་མགོ་རྟིང་སློག་བཞག་མཁན། ཤུང་གའི་རྒྱལ་རབས་དབུ་འཛུགས་བྱེད་མཁན། འགོ་འཛུགས་བྱེད་མཁན་དེ་འདྲ་ཅིག་གི་རྒྱལ་པོ་དེ་ཕལ་ཆེར་ཆགས་བསྡད་ཡོད་ཟེར། རྒྱལ་པོ་དང་པོ་དེ། 咁呢位國王咧係 རྒྱལ་པོ་དེ་ཁོ་རང་བྲམ་ཟེའི་ཆོས་ལུགས་ལ་ 係顛覆孔雀王朝， དེ་ཕལ་ཆེར་ཡོངས་གྲགས་འགྲོ་ཕྱིན་ས་རེད། ཡིན་ན་ཡང་རྩ་བའི་སྡེ་པ་ 建立咧呢個信迦王朝嘅君主啦。咁佢咧特別喜好婆羅門教而討厭咧佛教。 གང་ལྟར་ཡང་། 咁咧，亦都係說根本部派分裂嘅時候咧，係呢位國王在世嘅時候咧，但係咧有好多現代學者咧，好多都唔承認嘅。咁佢呢度講嘅根本分裂嘅原因咧，同北傳同埋南傳都好唔同啊。咁咧，佢就係呢一位佛沙密多羅王毀壞咗佛塔，滅除教法之後咧，佛陀嘅教法再度弘揚嘅時候咧，比丘咧重新對經同埋律進行結集。跟住有位咧比丘啦，就好名聞咧，樂於爭論嘅一位長老比丘，對於大迦葉嘅所結集嘅律藏咧，做咗好多嘅改動同埋增添，加以擴充，做咗好多新嘅律，咁有好多初學者跟隨佢，咁於是咧，僧團裏邊咧發生咗好嚴重嘅爭論同埋不合嘅。咁當時有一位國王咧，要去平息呢個爭論咧，去召集僧眾咧去投票啦，分發咧黑白嘅兩個籌咧去做投票。黑嘅籌咧，代表嘅就係護持舊律嘅。咁攞黑籌嘅人咧，有10000咁多人。咁而白籌咧，代表學新律嘅咧，只有數百人。咁但係咧，佢其中好多都係好年事已高嘅上座長老嚟。 མི་གྲངས་མང་བ་དགེ་འདུན་11000་ཙམ་ཡོད་པའི་དགེ་འདུན་ཡིན་དུས་ཙ་ནས་དེ་ལ་ཡང་ཕལ་ཆེན་པའི་སྡེ་པ་ཟེར་ལབ་དགོས་རེད། དེ་འདྲ་ཡིན་དུས་ད་ལྟ་ཤཱ་རིའི་བུས་ཞུས་པའི་མདོ་དེའི་ནང་ལོགས་ནས་ཕལ་ཆེན་པའི་ལུགས་དེ་རྣམ་པར་དག་པ་ཡིན་པ་བསྔགས་བརྗོད་བྱས། 咁呢度裏邊咧，點解叫做大眾部咧？就因為當時咧， ཁོ་རང་སྣོན་པ་བརྒྱབ་བཞག་གི་ཡོད་རེད་པ། ཨོ་འདུལ་བ་སྣོན་པ་བརྒྱབ་བཞག་དེ་འདྲས་ཀྱི་འདུལ་བ་གསར་པའི་རྗེས་སུ་ 執持舊律咁嘅人數咧眾多，去到成10000嘅僧眾啊。咁喺經中咧，讚嘆咧大眾部嘅傳規係清淨。咁上座部咧，跟隨嘅新律嘅人咧雖然少，但係咧學習修嘅都係年長嘅上座比丘嚟。咁上座部支末部派分裂情形咧，就係喺舍利弗問經有講到咧，就係佛陀涅槃300到400年之間咧，由於上座部內部發生爭論咧，出現咗好多嘅支末部派。咁喺問經裏邊咧亦講啦，喺佛去世之後300年，因為爭論咧，分咗薩婆多部啦、犢子部。喺犢子部裏邊咧就再生出呢個檀無衛多別伽部、跋陀羅耶利部、三摩地部、山那利迦部。等等。咁喺上座部咧，亦都出現咗兩個派，就係說一切有部啦，同埋犢子部。咁就係從犢子部出現四個部派，就係法相部啦、北山部。 སྡེ་པ་ལྔ་པོ་ག་རེ་ཟེར་ན་ཐ་སྙད་འཇིག་པའི་སྡེ། འཇིག་རྟེན་འདས་ལན་སྡེ། བྱ་གག་རིའི་སྡེ། མང་དུ་ཐོས་པའི་སྡེ། རྟག་པར་སྨྲ་བའི་སྡེ། དེ་ལྔ་བྱུང་བ་རེད། ད་འདས་ལོ་300འི་ནང་ལོགས་ལ་ཡ་ 咁就係喺 གོང་དུ་ཡོད་པའི་སྡེ་པ་ལྔ་པོ་དེའི་ནང་ལོགས་ནས་ཨ་ནི་སྡེ་པ་གཞན་དག་ཁ་ཤས་བྱུང་བ་རེད། ལྷ་ཆེན་པོའི་སྡེ་པ་ཟེར་ཡག་འདྲ་པོ་དང་། མཆོད་རྟེན་རིའི་སྡེ་པ་ཟེར་ཡག་འདྲ་པོ་དང་། བྱང་གི་རི་བོའི་སྡེ་པ་ཟེར་ཡག་ 咁喺佛涅槃咗200年之內咧，大眾部又出現五個部派，就係一說部啦、說出世部啦、皆隱部啦、多聞部啦、說假部。咁喺佛涅槃咗300年之內咧，又出現咗五個部派。咁就係大天部啦、髻多山部啦、北山部等等。咁呢度就係舍利弗問經當中提到嘅一啲部分。咁今日咧就講到呢一度。